హలో అండి, వెల్కమ్ బ్యాక్ టు మోక్ష స్టూడియో. కోటా మీద హ్యాండ్ పెయింటెడ్ డబల్ షేడెడ్స్లో తెచ్చానని చెప్పాను కదా. సో ఆ స్టాక్లోవి ఫ్యూ పీసెస్ మాత్రమే ఉన్నాయి, అన్ని సింగిల్ పీసెస్ ఉన్నాయండి. వెంటనే ఆర్డర్ని ప్లేస్ చేసుకోండి. ఏదైనా ప్రైస్ ఒకటే పడుతుంది, $8.99 ప్లస్ షిప్పింగ్ ఉంటుంది. సో ఈ కలర్ కాంబినేషన్ ఎల్లోకి లావెండర్ కలర్ కాంబినేషన్, అండ్ వీ హ్యావ్ గ్రీన్ అండ్ పింక్ కలర్ కాంబినేషన్. మీకు ఇది టాప్ ఉంటుంది, ఇది దుపట్టా వస్తుంది. 2 పీస్ మాత్రమే, 2.5 మీటర్ దుపట్టా, 2.5 మీటర్ టాప్ వస్తుంది అనమాట. ఆరెంజ్ అండ్ గ్రే కలర్ కాంబినేషన్, పీచ్ అండ్ ఎల్లో షేడ్, మొత్తం క్రీపర్ స్టైల్ వస్తుందండి. గ్రీన్ అండ్ యాష్, అండ్ ఇది వచ్చేసరికి పిస్తా గ్రీన్కి పీచ్ కలర్ షేడ్ అండి. ఇది వచ్చేసరికి పిస్తా గ్రీన్కి సేమ్ లావెండర్ కలర్ కాంబినేషన్. ఇది వచ్చేసరికి బ్లూకి పింక్ కలర్ కాంబినేషన్ అనమాట. ఇవే ఉన్నాయి, ఫ్యూ పీసెస్ మాత్రమే ఉన్నాయి. వెంటనే ఆర్డర్ని ప్లేస్ చేసుకోండి. థ్యాంక్ యూ.